자, 그냥 매콤 지금 대리야끼 5,000원, 치즈 6,000원입니다. 대리야끼 하나랑 소금구이 하나. 네. 전 소금구이 2개. 두 개요. 8,000원입니다. 조금 계좌에 금방 해드릴게요. 아유. 이거가 사람 많지. 우리 옛날에는 탁자 부서있는데. 얘네도 좀 재밌다. 나도 없어. 잘하는 거야? 이따가 손질로 한번 쓰고. 이거 거 아니야? 쏘세요. 네, 뭐 드릴까요? 헬로. 베이컨 치즈 원? 5,000. 아니 나는 진짜로 뭐 어디? 저건 디저트 먹고. 아니 맛있겠다 이게 아니라. 이 길거리 도시. 네. 즐겨요.
5. Ini juga mau. Satu. Dua. Oh, cepetan Kak. Satu. 왜 뭘로? Ade mau. Ade mau. 예, 쉬어보세요. 슬로우 액션 그만 아니니. 나 매일 머리만 갖다 줘. 너 어떻게 갈 거야? 어떻게 갈 거야 집에? 가야지. 어떻게? 해가지고. 시청? 그럼 2호선으로 나도 가면 되겠네.